वेलकम टू नंदिनी होम फूड्स नमस्ते चूडंडी परा चिकन पराठा रोल एंड चिकन मुगलाई पराठा ये चिकन पराठा रोल और चिकन मुगलाई पराठा है ये आप कैसा बनाना मैं बताता हूँ मैं सेम इंग्रीडियंट्स से दो आइटम बनाया सेम इंग्रीडियंट्स तो इंग्रीडियंट्स तो नेन रेंडू जैसा इदेला चेसुकोवालो मीकु नेनु चूपिस्तानु काटी रोल मुगलाई पराठा पराठा रोल चिकन पराठा रोल चिकन मुगलाई पराठा नेन सेम इंग्रीडियंट्स तो मीकु चूपिस्तानु इप्पुडु मुंदुगा मनं डो चेसुकुंदामु डो चेसुकोवडानिकि मनकु ఒక రెండు కప్స్ ఆటా టూ కప్స్ మైదా రెండు కప్ల గోధుమ పిండి రెండు కప్ల మైదా ఇందులో వేసుకోవాలి ఇప్పుడు ఇది వేసుకొని దీంట్లో మనం కొంచెం ఆయిల్ పోసుకుందాము ఒక రెండు టేబుల్ స్పూన్ ఆయిల్ టీ స్పూన్ తోటి అయితే నాలుగు పోసుకోండి ఇందులో మనము ఇస్మయంలో आधा मैदा डाले आधा आटा डाले टू कप्स मैदा टू कप्स आटा डाले और हम लोग तेल डाले इसमें दो टेबल स्पून अब इसमें और थोड़ा शुगर कुछ चक्कर वेसुकुंदाम ఒక टी स्पून ओके कुछ साल्ट थोड़ा साधा चम्मच सगम टी स्पून साल्ट इधर मिक्स चेद्दामंता ये जो आटा डो बना रहे हम लोग इससे हम लोग दो आइटम बनाएंगे एक चिकन पराठा रोल एक मुगलाई पराठा चिकन दीन तो रेंडु आइटम चेस्तुन्नाम मनम इप्पुडु सेम इंग्रीडियंट्स तो रेंडु आइटम चूपिस्तान नेनु सेम इंग्रीडियंट्स मैं दो आइटम बनाऊंगा आपको अब इसको अच्छी तरह मिलाने बाद इसमें हम लोग थोड़ा दूध डालेंगे एक आधा ग्लास मतलब आधा कप अब इसको पूरा मिलाएंगे हाथ से मसोड़ते हुए अब इसमें हम लोग थोड़ा थोड़ा पानी डालते हुए इसको एक सॉफ्ट डो बना लेंगे దీంట్లో మనం కొంచెం కొంచెం నీళ్లు పోసుకుంటూ ఒక సాఫ్ట్ డో చేసుకుందాం देखिए ये एक सॉफ्ट डो बन गया ఇది సాఫ్ట్ డో తయారైపోయింది మనం దీనిపైన ఒక వెట్ క్లాత్ వేసేసి ఒక హాఫ్ an hour దీన్ని రెస్ట్ ఇద్దాం నార్మల్ గా 10 టు 15 మినిట్స్ సరిపోతుంది నేను ఒక హాఫ్ an hour పక్కన పెడతాను ఇట్లే ये सॉफ्ट डो को हम लोग एक वेट क्लॉथ डाल के एक हाफ एन आवर मैं साइड में रख दूंगा ये 10 मिनट भी ठीक है 10 से 15 मिनट बट मेरे पास टाइम है तो मैं एक आधा घंटा इसको भीगने के लिए छोड़ दूंगा इपड़ो मनमु आटा डो नानबेट्टुकुन्नाम कदा अप्पटि वरकु दांट्लो स्टफिंग वेसुकुंदाम मनमु हम लोग स्टफिंग बना लेंगे और डो भीगने के लिए हम लोग लगा दिए साइड में इपड़ो नेनु बर्नर आन वेलिगिंचुकोनि कड़ाई में 2 टू 3 टेबल स्पून आयिल पोसुकुन्नानु मैं बर्नर आन किया अभी कड़ाई में 2 से 3 टेबल स्पून आयिल डाला अभी इसमें चॉप्ड आनियन डालूंगा దీంట్లో నేను ఒక రెండు చాప్డ్ ఆనియన్ వేసాను మే ఏక్ దో చాప్డ్ ఆనియన్ రెండు ఉల్లిగడ్డల దాన్ని చాప్ చేసుకున్నాను దో ప్యాస్కు మే చాప్ చేయా రెండు ఆనియన్లది ఇది దీన్ని మనము బ్రౌన్ చేసుకుందాం ఇస్కో తోడా బ్రౌన్ కరేంగే జాదా బ్రౌన్ కర్నా జరూరీ నీ హై తోడా లైట్ బ్రౌన్ కరేంగే దీన్ని కొంచెం లైట్ వేగే వరకు పెడదాం మెత్తబడే వరకు ఇది ఆనియన్ బ్రౌన్ అయింది ఈ ప్యాస్ బ్రౌన్ హోగయా అబ్ ఇస్మే ఏక్ ఏక్ దో చెమచ్ దో టీ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ డాలింగ్ ఇందులో రెండు టీ స్పూన్లు అల్లం ఎల్లిగడ్డ పేస్ట్ వేద్దాం కలుపుకుందాం ఇది వేగనిద్దాము ఇస్కో బునేంగే అచ్చి తర ఇక కచ్చా స్మెల్ జానపోయి దీన్ని పచ్చి వాసన పోయే వరకు వేగనిద్దాం అల్లం ఎల్లిగడ్డది ఇప్పుడు ఇందులో ఒక టీ స్పూన్ మనం ఫస్ట్ వేసుకుందాం ఇస్మే ఏక్ చెమచ్ టీ స్పూన్ ఏక్ చాయ్ కా చెమచ్ హల్దీ పౌడర్ एक बार मिलाएंगे थोड़ा चॉप्ड ग्रीन चिल्ली रेंडु नुंची मूडु पचिमिरपकायलु नेनु चॉप चेसुकुन्नानु एक दो से तीन हरी मिर्ची चॉप करा मैं इसको हम लोग मिला लेंगे अब मैं बोनलेस चिकन डालूंगा इसमें दींट्लो बोनलेस चिकन वेस्तुन्नानु नेनु इदि हाफ किलो बोनलेस चिकन तीसुकुन्नानु एक आधा किलो लिया मैं बोनलेस इसके पीसेस बहुत छोटा छोटा मैंने काटा है दीन्नि चिन्नगा कट चेसुकुन्नानु पीसेस ఎందుకంటే ఇది స్టఫింగ్ లోకి రావాలి స్టఫింగ్ మే ఆనా ఆర్ రోల్ కి అందర్ బి ఆనా ఇసిలే మే పీసెస్ బోత్ చోటా కియా నార్మల్ సే బోన్లెస్ కా ఇది బోన్లెస్ చిన్న పీసెస్ ఇది ఇది కొంచెం ఆయిల్ లో వేగనిద్దాము చికెన్ ని ఆయిల్ లో ఫ్రై చేసుకుందాం 5 నిమిషం హమ్ లో తెల్ మే ఫ్రై కర్ లేంగే ఇప్పుడు ఇల్ల మనం రెడ్ చిల్లీ పౌడర్ వేసుకుందాము ఏక్ దో టీ స్పూన్ మిర్చి పౌడర్ ఒక రెండు టీ స్పూన్ మిర్చి పౌడర్ దో చెమచ్ లాల్ మిర్చి పౌడర్ డాల్ దియే ఇస్కో మిలా లేంగే యే జో రెసిపీ హై నా మేరా వో సోఫ్ చికెన్ జో పహలే మే బతాయా తా वो सिमिलर रेसीपी है इंतक मुझे मनम सोंफ चिकन की सिमिलर रेसीपी
इसमें थोड़ा नमक डालेंगे, फिर उप्पु रुचि की सरिपड़ा उप्पु वेसुकुंदामु, साल्ट टू टेस्ट, अब एक 5 मिनट और इसको हम लोग लिड लगा देंगे, सिम पे 5 मिनट और लिड लगा देंगे, दिन लिड पेटेद 5 मिनट्स, इधर 5 निमिषाल आएंगे, ये 5 मिनट हुआ, आप देखेंगे लिड ओपन करेंगे, देखिए तेल भी अच्छी तरह छोड़ दिया मसाला, ఇది నూనె వదిలింది బాగా ఫ్రై అయింది చికెన్. ఇప్పుడు ఇందులో మనం 1 టీ స్పూన్ అంతా కసూరి మెతి వేద్దాం. ఇస్మే 1 చెంచ్ కసూరి మెతి డాలెంగే. ఇప్పుడు ఇందులో మనం వాటర్ పోసుకుందాం ఉడకడానికి. ఈ పక్కనకి లే హమ్ లోగ్ 2 కప్ పానీ డాలెంగే ఇస్మే. ఓ 2 కప్స్ వాటర్ వేద్దాం. వేసి ఇది చికెన్ మనము సిమ్ పైనే ఉడకడానికి లిడ్ పెట్టేద్దాం. ఒక 10 నుంచి 12 నిమిషాలు, లైక్ 10 సే 12 మినిట్ ఇస్కో లిడ్ లగా దేంగే, సిమ్ పే పకాయంగా ఇస్కో. ఇప్పుడు ఇది మనము లిడ్ పెట్టేసి 10 టు 12 మినిట్స్ అయింది, 10 సే 12 మినిట్ అవి దేకేంగే. ఇది చికెన్ ఉడికిందో లేదో ఒకసారి చూసుకుందాము. ఉడికిపోయింది చికెన్, ఈ చికెన్ పగ్గాయా. అవి ఇస్మేంలో కూడా సోంఫ్ పౌడర్ డాలెంగే. ఇందులో కొంచెం సోంఫ్ పౌడర్ వేద్దాం, 1 టీ స్పూన్ సోంఫ్ పౌడర్ వేద్దాం. 1 చెంచ్ సోంఫ్ కప్ పౌడర్ అయ్యే మే సోంఫ్ కో పౌడర్ బనాలియా, ఇది సోంఫ్ని పౌడర్ చేసుకొని ఇందులో కలుపుతున్నాను. అవి బర్నర్ తోడ బడాలేంగే, హై ఫ్లేమ్ రక్నాయి బర్నర్. బర్నర్ని మొత్తం హై ఫ్లేమ్లో పెట్టి ఒకసారి కలుపుదాం దీన్ని, ఇసుకు అచ్చితంగా మిలాకే. అవి ఇస్మే 1 చెంచ్ 1 టీ స్పూన్ వరకే హమ్ లోగ్ బేసన్ డాలేంగే. ఇందులో 1 టీ స్పూన్ నిండా శనగపిండి బేసన్ వేసి బర్నర్ ఫ్లేమ్ తగ్గించాలి, ఇమీడియట్లీ ఫ్లేమ్ తగ్గించేసి దీన్ని కలుపుకుందాం. ఎందుకంటే బర్నర్ ఫ్లేమ్ ఎక్కువ ఉంటే ఇది పట్టేస్తుంది అడుగు, మనం ఫ్లేమ్ తగ్గించి కలిపేస్తున్నాం. ఏ బర్నర్ ఫ్లేమ్ కమ్ కరికే ఇస్మే హమ్లోగ్ బేసన్ మిలా దియే, అగర్ ఫ్లేమ్ బడ్కే హై తో ఏ బర్నర్ ఏ జల్ జాయేగా ఆటా బేసన్. అబ్ ఇస్మే హమ్లోగ్ తోడా క్యాప్సికమ్ డాలేంగే, దీంట్లో కొంచెం క్యాప్సికమ్ వేసుకున్నాను, ఏ మిలాలేంగే అచ్చి తరా. अब ये जो हम लोग स्टफिंग के लिए यूज़ करना है ना चिकन, वो रेडी हो गया है. इधर मनमो जो पराठा रोल एंड मुगलाई पराठा स्टफिंग के लिए यूज़ करना है, चिकन रेडी हो गया. इधर मुगलाई पराठा एंड पराठा रोल गुरिंची यूज़ चेयाल्सिन चिकन स्टफ दी स्टफिंग रेडी अयिपोयिंदि. इधर मनम इप्पुडु बर्नर कट्टेद्दामु, बर्नर आफ चेसुकोनि इधर ओक बोल लो तीसुकुंदाम. बर्नर आफ करके बोल में ले लेंगे इसको. ఇది పిండి బాగా నానింది, దీన్ని మనం ఇంకొకసారి పిసుకోవాలి. ఆట అచ్చి తర బిగ్గా ఆర్ ఎక్ బార్ కూడా ఇసుకో అచ్చి తర మిలాకర్ ఇస్మే సే హమ్ లోగ్ పహలే ఏక్ రోటీ కే లియే డో నికాలేంగే. ఏక్ ఏక్ పరాఠా కే లియే థోడా బడా డో లేనా హై, కొంచెం పెద్ద డో తీసుకొని ఇప్పుడు పరాఠా చేద్దాం. దీన్ని మనం పరాఠా ఒకటి రోటీ లాగా బెలాంచుకుందాం రౌండ్గా, ఇసుకో హమ్ లోగ్ బేలేంగే రౌండ్. దీన్ని రౌండ్గా ఇదెంత సాఫ్ట్గా అయింది చూడండి, ఇది పరాఠా రోటీ డో. ఈ ఆట కితనా సాఫ్టే ఆర్ బహుత్ ఈజీ సే బన్ రా, మనం ఎంత నానబెడితే అంత ఈజీగా చేసుకోవడానికి కుదురుతుంది. ఇది అబ్ హమ్ లోగ్ ఇస్ పరాఠా బన్ బనాయే బాద్ తవా గరం కరేంగే బర్నర్ పే. ఇది బర్నర్ పైన మనం తవా వేడి చేసుకుందాం. ఇప్పుడు ఇంకోటి చేసుకుందాము, అబ్ ఆర్ ఎక్ పరాఠా బనాయంగే. ఇది రెండు దిక్కుల బాగా మంచిగా సరిగ్గా సమానంగా కాల్చుకోవాలి మాడకుండా, ఇదో తరఫు అచ్చి తర జలాలేనే. అబ్ దూసరి తరఫ్ పల్టాయింగే, ఇది రెండో దిక్కు మలుతాం. ఇప్పుడు ఇట్ సైడ్ చాలా లైట్గా నెయ్యి పెడదాం, బోత్ లైట్ గీలగానే బోత్ కమ్ బస్. అబ్ దూసరి తరఫ్ రెండో దిక్కు కూడా కొంచెం లైట్గా పెట్టుకుందాం. ఇది కొంచెం లైట్గా గీ పెట్టుకుంటే చాలా సాఫ్ట్గా ఉంటుంది, ఇది కూడా లైట్ గీలగానేస్తే బోత్ సాఫ్ట్ రేగాయి. అవి ఇసుకో వచ్చి తర పరాఠా బనాలేంగే, దీన్ని కాల్చుకుందాం రెండు దిక్కులు. ఇవి రెండు గుడ్లు మనం ఒక బౌల్లో వేసుకొని దాన్ని బీట్ చేసుకుంటున్నాము. ఇది దో అండే మిశ్రమే, ఇస్మే మే తోడా నమ్మక డాల. దీంట్లో కొంచెం ఉప్పు కొంచెం దాన్ని కొరియాండర్ వేసుకున్నాను, ఇస్మే తోడా కొరియాండర్ తోడా నమ్మక డాలకి బీట్కి. అవి ఇసుకోంలో ఫ్రై కరేంగి, ఆమ్లెట్ చేస్తా బనాయింగే లో బర్నర్ మే. చూడండి ఇది తవ్వ వేడి అయిపోయింది, ఇప్పుడు దీంట్లో మనం ఆమ్లెట్ వేసుకుందాం రెండు గుడ్లది. కొంచెం నెయ్యి వేద్దాము,
ఒక టీ స్పూన్ నెయ్యి వేసి మొత్తం స్ప్రెడ్ చేశాను నేను. మీరు బటర్ కూడా వేసుకోవచ్చు, గీయా బటర్ కుచ్ డాల్ సక్తే. అవి ఇస్మే హమ్ లోగ్ ఆమ్లెట్ డాలేంగే పహలే దో అండే కా. अब एक दो मिनट छोड़ेंगे निमिषम आई कोई किंद भाग इन दी मनमेत पराटा चुस्कनामो दीन पैन पड़दा जो पराटा बनाया इस पे लगाएंगे. चूँ पराटा एग् पटक इसको एक् चिपक गया है पराटा. अब अच्छा जला लेंगे इसको ఇది మంచిగా కాల్చుకుందాము. కింద కింది సైడ్ ఎగ్ వచ్చి ఆమ్లెట్ వచ్చి బ్రౌన్ కావాలి కొంచెం. ఒకసారి కింది సైడ్ చూసుకుందాము బ్రౌన్ అయిందో లేదో. నీచికి తరఫ్ అవి ఇస్కో పల్టాలేంగి అవసరం ఠీకే. దేఖియే ఇలా ఉండాలి ఇది. ఏ ఇస్ తర ఆమ్లెట్ పరాటాకు పకడలేన అవి రెడీ హోగా ఇస్కో నికాలేంగి. अब जो हम लोग पराठा बनाए ना आमलेट के साथ गुड्डू तोटी मन आमलेट वैसा पराठा दाखिल अटैच कदा इपू अभी रोल अंदर मन स्टफिंग चिकेन स्टफिंग कदा अभी इंदो प्रैपेक वो जो चिकेन का स्टफिंग हम बनाए अभी इसमें डालकर उसको रोल बनाएंगे. अब हम लोग ऐसा स्टफिंग लगाकर इला स्टफिंग दी सेट दाने पैन कोई आनियन वेकूं क्रंची उड़ाने की थोड़ा क्रंची रहने के लिए फ्रेश ऑनियंस इसके ऊपर थोड़ा मियो सॉसी जूसी रहने के लिए कुछ दींट मियो वेको वेको इपड़ी राउंड चुट्काली. अब ये राउंड लपेटेंगे इसको रैप कर इसको राउंड लपेट के हम इसको सिल्वर फॉइल में लपेटना है. इधर राउंड इलाको इपू दी सिल्वर पैन पड़ सिल्वर फॉइल पैन पड़दा अभी इसको हम लोग राउंड लपेट लेना रोल बना लिया इसको एक सिल्वर फॉइल लेके इसके ऊपर लगाकर अब इसको रोल करेंगे. చేసుకొని కింది భాగాన్ని మనం లోపలికి దాంట్లో పెట్టుకొని పైన మనం చాక్లెట్ లాగా తిప్పేసుకుందాం. ఏ రోల్ కరే బాద్ నీచే సే ఉస్కో అందర్ తరఫ్ లే లియే ఊపర్ తరఫ్ చాక్లెట్ కా తరహ రాప్ కర్ లియే. ఈ ఇస్ తరీకే సే హమ్ అగర్ కహీ బాహర్ గయే తో ఐసా లే సక్తే. అగర్ అభీ ఖానా హై తో ఊపర్ సే ఖోల్ కర్ ఇస్కో ఆధా నికాల్ లేనా హై. మనం తినేది ఉంటే తీసేసి అది చిన్ చేసుకోవాలి సగము. తీసుకొని ఇది ప్లేట్లో పెట్టుకో ప్లేట్లో పెడతాం నేను ఇప్పుడు ఇదొక ప్లేట్లో తీసుకుందాం. చూడండి ఇది ఈ రోల్ ఇట్లా చేసుకోవాలి. ఇప్పుడు నేను ఇంకో పరాటా చేస్తాను. నేను ఆరెక్ పరాటా బనాలుగామే. ఇది పరాటా రోల్ నేను రెండు చేశాను. ఒకటేమో సిల్వర్ ఫైల్లో ర్యాప్ చేసుకున్నాను, ఇంకోటి పీసెస్లాగా కట్ చేశాను. నేను ఏ దో పీస్ బనాయామే పరాటా రోల్ ఏక్ సిల్వర్ ఫైల్ మే ర్యాప్ కియా మే హమ్లోగా ఇంకోటి నేను పీసెస్లాగా చేసి టూత్ పిక్స్ పెట్టుకున్నాను. ఏ పరాటా రోల్ మిర్చి పుదీనా చట్నీ యా టమాటో కెచప్ జో భీ హై అకంపానిమెంట్ కే సాత్ భీ లే సక్తే హో డైరెక్ట్ భీ ఖా సక్తే హో క్యూంకి స్టఫింగ్ మే బహుత్ కుచ్ హై. ఇది ఎలాగైనా తీసుకోవచ్చు పుదీనా చట్నీ తోటి టమాటో కెచప్ తోటి ఏది లేకున్నా పర్లేదు. ఎందుకంటే మనం స్టఫింగ్లో చికెన్ అన్నీ వేసాం మియో అన్నీ. చికెన్ పరాటా రోల్ ఇది రెడీ అయిపోయింది. రెడీ అవుగా పరాటా రోల్ అబ్ మే సేమ్ ఇంగ్రీడియంట్సే మొగలై పరాటా బనా బతాంగా. సేమ్ ఇంగ్రీడియంట్స్ తోటి మొగలై పరాటా ఎలా చేయాలో చూపిస్తాను. ఇప్పుడు ఇప్పుడు నేను మొగలై పరాటా ఎలా చేయాలో చూపిస్తాను. మొగలై పరాటా బతాంగా అందులో ఒక డో లేలియే. ఈ డో తోడ బడారేనా ఇది కొంచెం పెద్దగా ఉండాలి. మనకు రెండో ఇంట్లో చేసుకునే నార్మల్ ఫుల్కా కానీ డబల్ ఉండాలి. గర్మ జో ఫుల్కా బనాతేనా ఓ డబల్ రైనా ఏ ఫుల్కా దో ఫుల్కాకే ఉత్నా. తీసుకొని దీన్ని మనము రౌండ్ కాకుండా కొంచెం స్క్వేర్లో చేసుకుందాం. స్క్వేర్లో పెద్దగా చేసుకుందాం. స్క్వేర్ మే బనాయంగే రౌండ్ మే నే బనాయంగే డో. చూడండి ఇది కొంచెము రౌండ్గా కాకుండా మనం కొంచెం స్క్వేర్లో నాలుగు దిక్కులు చేసుకున్నాము. ఏ తోడ చారో తరఫ్ స్క్వేర్ చేసాయా అబ్ హమ్ లోగ్ తోడా లైట్ గీ లగాయంగే ఇస్కే బీచ్ మే పూరి తరహ హాత్ సే భీ ఫైలా సక్తే. చేతోటి కొంచెం నెయ్యి స్ప్రెడ్ చేద్దాం లైట్గా చాలా లైట్గా పెట్టి. ఇప్పుడు సేమ్ స్టఫింగ్ మనం ఏదైతే పరాటా రోల్లో చికెన్ స్టఫింగ్ వేస్తామో జో పరాటా రోల్ మేము చికెన్ కా స్టఫింగ్ డాలైనా సేమ్ స్టఫింగ్ మే ఇస్మే డాలో. ఇది సేమ్ స్టఫింగ్ వేసుకుందాం. ఇందులో మ్యాక్సిమం ఎంత వేయాలి ఇందులో స్టఫింగ్ ఇంకా వేయండి. మంచి స్టఫింగ్ వేయాలి ఇందులో. స్టఫింగ్ ఎక్కువ ఉండాలి ఇస్మే స్టఫింగ్ వచ్చారే నమ్మ. అవి ఏ స్టఫింగ్ హమ్లో తోడా ఫైలాలేంగే స్క్వేర్ షేప్ మే పూరా రోటీ ఫైలానే. ఇది మొత్తం ఫైలాంచే అవసరం లేదు. ఇంకా కొంచెం పెద్దగా కార్నర్ మలిపితే కార్నర్స్ టచ్ అయ్యేంత చేసుకోవాలి దీన్ని స్ప్రెడ్. ఇసుకో అవి ఇసుకో హమ్లో ఇసుకో చారో తరఫ్ పల్టాయండి. అది ఏ లగాది ఇది ఇట్లా మలుపుకోవాలి. ఇప్పుడు ఇక్కడి నుంచి
ఇది దాని పైకి వచ్చింది కదా ఇది ఒత్తేసుకుందాం పైన ఇప్పుడు ఇది బాగా ఒత్తుకోవాలి దాన్ని దీన్ని స్టఫింగ్ మళ్ళీ బయటికి రాకుండా దీన్ని కొంచెం వదలకుండా వీలైతే మీరు వీలైనంత దాన్ని ఒత్తి దాన్ని ఇప్పుడు చూడండి కొంచెం ఇంకా ఒత్తుకుందాం వీలైనంత దీన్ని ఓపెన్ కాకుండా కొంచెం ప్రెజర్ ప్రెస్ చేసి ఒత్తుదాం మళ్ళీ అది ఓపెన్ కాకూడదు ఏ తోడా చారో తరఫ్ అచ్చి తర దబాకే ఫిర్సే ఖుల్నా నే ఇస్ తరీకే సే హమ్లోగ్ ఇస్కో ప్రెస్ కరేంగే అబ్ నెక్స్ట్ టైం మే బతాతా హూం ఇప్పుడు మనం బర్నర్ మీద తవ పెట్టుకున్నాం కదా ఏ తవా లగాలి తవా గరం హోగే తవ వేడైంది ఇప్పుడు ఈ మొగలై పరాటాని సిమ్ పైన మెల్లగా రెండు దిక్కులు కాల్చుకోవాలి కంప్లీట్గా రెండు దిక్కులు కాల్చాలి ఇది ఇప్పుడు రెండో దిక్కు చూద్దాం అవి దూసరి తరఫ్ పల్టాంగ్ చేసుకో ఇందులో మనం ఇప్పటి వరకు నెయ్యి బటర్ ఏది వేయొద్దు నెయ్యి వేయలేము పుల్కలాగానే అంటే ఏమి వేయకుండా కాలుస్తున్నాం రెండు దిక్కులో ఇది సిమ్ పైన కాలవాలి ఎందుకంటే పరాటా మొత్తం కాల్చాలి మనం ఎక్కడ పచ్చి ఉండకుండా కాల్చుకోవాలి దో తరఫ్ కచ్చా నేరైనా దో తరఫ్ అచ్చి తర జలాలైనా వేసుకో సింపే అది దూసరి తరఫ్ పల్టాగే దిక్కు ఇంకో రెండో సైడ్ కూడా ఒకసారి చూద్దాం కాలలేదు ఇంకొకసారి మలుపుకోండి మలుపుకొని దీన్ని రెండో దిక్కు కూడా కాల్చుకుందాం మంచిగా చూడండి ఇప్పుడు రెండో దిక్కు చూద్దాము ఆ దూసరి తరఫ్ పల్టాయింది ఈ సింపే దో తరఫ్ అచ్చి తర ఇసుకో జలాలేనా పరాటాకు చారో తరఫ్ ఇది పచ్చిగా ఉండకుండా చూసుకోవాలి ఇప్పటివరకు మనము ఏది వేయలేదు ఘీ బటర్ ఇసుమే ఘీ బటర్ కుజ్బిన్ వేయాలి అవి తక్ ఇది ఇప్పుడు ఒక ప్లేట్లో తీసుకుందాం రెండు దిక్కులో మంచిగా కాలింది ఒక ప్లేట్లో తీద్దాం ఎక్ ప్లేట్ మనకి కాలేదు ఇప్పుడు నెక్స్ట్ స్టెప్ వచ్చేసి మనం అది పరాటా కాల్చుకున్నాం కదా ఇప్పుడు ఒక రెండు గుడ్లు తీసుకున్నాను ఒక బౌల్లో దీన్ని కొట్టుకోవాలి బాగా బీట్ చేసుకోవాలి దీంట్లో కొంచెం ఉప్పు కొత్తిమీర ఏ దో అండేమే తోడ నమ్మక్ ఆర్ కొరియాండర్ కొత్తిమీర డాల్కే ధనియా పత్తా డాల్కే ఇసుకో అచ్చి తర మిలాయంగే లైట్ నమ్మక్ డాలింగే క్యూకి పరాటా మే హే తోడా మిలాయంగే ధనియా పత్తా తోడా డాలింగే ఇప్పుడు మంచిగా కొట్టుకుందాము ఇందులో మనం ఉప్పు కొత్తిమీర వేసినాం కదా ధనియా పత్తా నమ్మక్ డాల్కే అచ్చా పెట్టుకోవాలి అవి ఇసుకో హోగ ఏ ప్లేట్ మీద డాలేండి ఎక్ బడా ప్లేట్ మీద ఒక ప్లేట్లో వేసుకుందాము ఎందుకంటే ఈ పరాటాకి మీ పట్టియాలి ఇది ఏ క్యూ కిట్లే బడా ప్లేట్ మీద డాలే జో పరాటా బనాయినా ఒక స్టఫ్ ఇంకా ఉసుకో పక్కడవనాయి ఆ పరాటాకు అచ్చి తర చారో తరఫ్ పక్కడవాయి వేసుకో దీన్ని కంప్లీట్గా ముంచుదాము నాలుగు దిక్కులు ఐదు మళ్ళీ మలుపుదాం గుడ్డు అది పరాటాను మలిపి రెండోది కూడా మలుపుదాం బాగా పట్టిద్దాం దీన్ని గుడ్ ఏ ఆమ్లెట్ మొత్తం పరాటాని పట్టియాలి ఏ ఆమ్లెట్ పూరా ఏ జో అండా అయినా ఇసుకో పూరి తర అందరికైతే ఫరక్ నే పడతా పూరి తర ఇసుకో ఇది లోపలి పైన పర్లేదు దీన్ని మొత్తం దీన్ని పట్టిద్దాం ఇప్పుడు మనం బర్నర్ పైన తవ్వ పెట్టుకున్నాం కదా వేడైంది తవ్వ ఏ గరం అవుతుంది ఆ తవ్వ 2 టేబుల్ స్పూన్ ఆయిల్ డాలింగ్ కంప్లీట్ జాదా ఆయిల్ ఆయిల్ నెయ్యి అవుతా ఘీ సారీ 2 టేబుల్ స్పూన్ అంతా నెయ్యి వేసినాము అవి ఏ పరాటా జో బనాయినా అండామెడు బాయ్ ఏదైతే పరాటా గుడ్డులో ముంచుకున్నాం కదా అది దీనిపైన వేద్దాం జో అండామెడు బాయ్ ఏ గీ మే డాలే తోడ గీ ఉపర్స్ అవి డాలేండి నెయ్యి కొంచెం పైనుంచి కూడా వేయాలి దీనికి ఆ బచావా అండా మిగిలిన గుడ్డు దీని మీద నాలుగు దిక్కులు మొత్తం పట్టించేద్దాం డాలదేంగి ఉప్పర్ డాలితే దో తరఫ్ దీన్ని మొత్తం దాని పైకి వేసేద్దాం కింద ఉన్నదంతా పరాటాలకి ఇసుకో దుసి తరఫ్ పల్టాయింగే వండ పక్కడలే కావు అండాకే ఒక అండా వస్తే నిమిషాలు ఇసుకో ఇసి తర అచ్చి తర ఫ్రై కరేంగే అండేమే గుడ్లు గుడ్డు ఉంది కదా దీన్ని ఇట్లే ఫ్రై చేద్దాం బాగా చూడండి ఇది రెండు దిక్కులో కాలింది బాగా దో తరఫ్ అచ్చి తర జలిగాయా పరాటా మతలబ్ పగ్గాయా ఫ్రై అవగా దో తరఫ్ రెండు దిక్కులో మంచిగా కాలింది ఇది ఇప్పుడు దీన్ని మనం 4 పీసులు చేసుకోవాలి తవ పైన దీన్ని 4 పీసులు ఇసుకో 4 పీసులే కాట్లేదు దేకే రెడీ ఓకే అప్పు హమ్ లోగ్ ఏ ప్లేట్ మే నికాలేంగే ఇది రెడీ అయిపోయింది ఇది ఒక ప్లేట్లో తీసుకుందాం ఇప్పుడు చూడండి ఇది మొగలాయ్ పరాటా రెడీ అయిపోయింది ఈ మొగలాయ్ పరాటా తయారవుగాయే పహలే హమ్ లోగ్ సేమ్ స్టఫింగ్ సేమ్ ఇంగ్రీడియంట్సే పరాటా రోల్ బనాయితే అవి సేమ్ ఇంగ్రీడియంట్సే హమ్ లోగ్ మొగలాయ్ పరాటా బనాయా ఇది తయారవుగా ఇది రెడీ అయిపోయింది ఇది చూడండి ఇది మనము సేమ్ ఇంగ్రీడియంట్స్ తోటి
पराठा रोल मोगलाई पराठा रेंडु रेडी चेसुकुन्नाम। ये पराठा रोल और मोगलाई पराठा तैयार है। ये मिंट चटनी के साथ या कोई भी चटनी के साथ चलेगा। इधे मिंट चटनी बड़ा बहुत उन्दे, इनके देना चटनी सॉस में बड़ा बहुत उन्दे। इधे मोगलाई पराठा पराठा रोल रेडी आई पेंदे। थैंक यू, टेक केयर।